안녕하세요. 오늘 안내해드릴 곳은 경기도 안산 본오동에 위치한 신축빌라입니다. 분양가는 3억 2,900만원이며 전용면적 약 20평, 실사용 면적 약 28평으로 가성비 좋고 실속 있는 구조를 갖춘 매물입니다. 이곳의 가장 큰 장점은 전세대가 숲조망이 가능하다는 점인데요. 사생활 보호는 물론 창문만 열어도 상쾌한 자연환경을 그대로 느낄 수 있어 도심 속에서 힐링 라이프를 원하는 분들께 정말 잘 맞는 매물입니다. 방 3개, 욕실 2개 구조로 가족 단위 실거주에 딱 맞는 실용적인 설계를 갖췄고 거실 남향 배치 덕분에 채광과 통풍이 정말 좋아 집안에 자연스러운 밝음과 따뜻함이 가득합니다. 교통 환경도 편리한데요. 상록수역까지는 약 1.6km, 역세권 입지라 서울 및 수도권 이동이 수월하고 출퇴근이나 등하교 모두 부담 없이 이용할 수 있습니다. 편의시설과 자연환경을 모두 가까이에서 누릴 수 있는 입지로 실거주 목적은 물론 향후 안정적인 수요가 예상되어 투자용으로도 충분히 매력적인 매물입니다. 안산 본오동에 위치한 신축빌라 영상으로 마저 안내해 드릴 테니 궁금하신 점은 상단의 번호로 연락 주시면 친절하게 안내해 드리겠습니다. 감사합니다.